그래서 제일 비싼 반지가 어디냐니까 중국 거라고 한국 거라고 다 알아봤어요. 근데 일본 화지가 제일 비싼 거예요. 일본 화지. 그래서 일본 화지 생산하는 데를 이야기해가지고 일본 화지 그때 한때 요거 엄청 큰데 그때는 10만 원씩인가 10몇만 원씩이고 이 화지를 우리 내가 7천장을 구입했어요. 그래가지고 7천장을 구입해가지고 그 복장 다란이를 실제로 찍을 수 있어요. 근데 특징이 있더라고. 화지 찍어보니까 복장 화지하고 복장을 다란이 찍어봤어요. 특징이 있는데 그건 나중에 뭐 너무 내가 일본 걸 선택할 필요는 없으니까 그러니까 그런 부분들에 대해서는 제가 이야기를 해볼게요. 그 화지로 한번 이 7천장을 찍어보세요. 영어 그러니까 이 도침해야 되는데 지금은 제가 도침 기술이 없어요. 그래서 한 번은 해보긴 해봤지만은 그게 안 되더라고요. 그래서 이제 그 안동한지라든지 문경한지라든지 이런 부분들의 도침을 어떻게 하느냐라고 가보니까 기계 도침을 하고 있고, 그다음 두 번째 중국은 대나무로 갖고 대나무 한지를 써요. 대나무 한지. 그러다 보니까 재료가 대나무거든요. 딱지가 아니고. 그러다 보니까 이걸 어떤 식으로 도침을 하냐 보니까 금능각형처럼 가보니까 이 도침을 어떻게 하냐면 그 종이를 쳐대놔요. 이렇게. 제가 위에서 눌러놔요. 이렇게. 그럼 앞침을 하는 게 쉽게 말해요. 앞침이라고 쓰더라고요. 그래 이걸 몇 년씩 이렇게 눌렸는데, 그러니까 그게 도침을 하는 거고, 그래서 다른 그 우리나라 한지 그거 하는 데도 보니까 안동 한지나 문경 한지 이런 것도 기계 도침을 하긴 하는데 실질적으로 요즘같이 옛날같이 도침을 많이 하지는 않는다라고 그렇게 이야기를 하더라고요. 근데 지금 도침을 해야 되는 건 맞는 것 같아요. 그렇지만 내가 지금 도침 기술이 없습니다. 내가 배우고 있는데 안 되겠더라고요. 그래서 설명은 여기까지